ఐఎమ్ స్టార్వింగ్ యార్. రే నన్ను తిడుతున్నాడా ఏంటి ఈడు? ఆకలి అవుతుంది అంటున్నాడు రా. బ్రో లెట్స్ గో ఫుడ్ కోర్ట్. రే ఈ ఫుడ్ మన వల్ల కాలే కానీ ఏదైనా స్పైసీ రెస్టారెంట్కి వెళ్దాం పద. స్పైసీ ఫుడ్ ఇన్ కొండాపూర్. బ్రో కొండపూలు స్పైస్ అంటే అందరికీ తెలుసు. ఇట్స్ వన్ అండ్ ఓన్లీ రాయలసీమ స్పైస్. ఏమీ నుంచి జస్ట్ 10 minutes డ్రైవ్ అంతే. నైస్ వైబ్. లెట్స్ ఆర్డర్ సమ్ వెజ్ డిషెస్. It's not just spice, it's fire. వెల్కమ్ టు రాయలసీమ స్పైస్. Moving forward to the next dimension, to show